캠핑의 묘미, 불멍. 여러분의 캠핑을 더욱 특별하게 만들어줄 조선 땔감 참나무 장작을 소개할게요. 국내 최대 규모 생산시설과 최첨단 자동화 시스템으로 만든 명품 장작인데요. 100% 국내산 참나무만 사용하고 함수율은 10% 이하로 낮춰 30초 만에 빠르게 불이 붙는답니다. 섭씨 100도 이상 고온 살균 처리와 3중 방수 포장으로 곰팡이 걱정 없이 안심하고 쓸 수 있어요. 캠핑, 불멍, 화목난로, 화로대 등 어디에나 사용해도 좋고 뛰어난 화력과 긴 연소 시간으로 만족감을 드릴 거예요. 실제로 써보신 분들은 불 붙이기 정말 수월하고 화력도 세고 오래가서 좋았다는 후기가 많아요. 참나무 향도 좋고 깨끗하다는 칭찬도 자자하답니다. 캠핑 가서 처음 써봤는데 정말 품질 좋다는 걸 느꼈어요. 장작이 깨끗하고 건조가 잘 되어 있어서 불 붙이기 수월했고 화력도 세고 오래가서 밤새 따뜻하게 보냈어요. 가격 대비 성능 최고인 것 같아요. 캠핑 가서 불멍하려고 샀는데 정말 만족스러웠어요. 포장이 꼼꼼해서 습기 걱정 없었고 불도 금방 잘 붙더라고요. 참나무 향도 좋고 오래 타서 좋았습니다. 10kg 금방 쓸 것 같아서 다음에는 더 큰 사이즈로 구매해야겠어요. 라는 소중한 리뷰도 있답니다.